ހިތްހެޔޮކަމާ އިޙްސާންތެރިކަމާއެކު ކަނުލާ އަޑުއަހަންވާނެ. ހިތާމަ ތަޙައްމަލް ކުރަމުންދާ ޙާލަތެއްގަ އެފަރާތުގެ ކަރާމާތަށް އިޙްތިރާމް ކުރަންވާނެ. އެހީތެރިކަން ފޯރުކޮށްދޭން ބޭނުންނަމަ ތިމާ ނަފްސާނީ ގޮތުން ތައްޔާރުވެ، އެހީތެރިކަން ފޯރުކޮށްދޭން ބޭނުންވާކަން އަންގައިދީ. އަދި ކުއްލި ޙާލަތެއް ނުވަތަ ކާރިސާއެއް ނަމަ އެންމެ ފުރަތަމަ ނުރައްކަލުން ދުރުވުން އިސްކުރޭ. އެހީ ފޯރުކޮށްދޭން ބޭނުންނަމަ، ތިމާގެ ވަށައިގެންވާ މާހައުލަކީ ރައްކާތެރި މާހައުލެއްތޯ، އަދި އެހީ ދޭން އެންމެ އެކަށީގެންވާ ތަނެއްތޯ ބެލުން ވެސް އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެވަގުތަކީ އަނެކަކު ވާހަކަދައްކަން ބޭނުން ނުވާ ވަގުތެއް ނަމަ ނުވަތަ ޙާލަތެއް ނަމަ އޭނައަށް އެކަމަށް އިޙްތިރާމްކޮށް، ފަހުން އޭނަ އެކަމަކު ވާހަކަދައްކަން ފުރުސަތު އޮތްކަމަށް އޭނަ ކާރި ބުނެފަ، ފަހުން އޭނަ ކާރި އޭނަގެ ޙާލު ބަލާލުން ވަރަށް މުހިއްމު. ގޭތެރޭގަ އުޅޭއިރު ކުރަން އުނދަގޫވެ މަޑުޖެހިފައިވާ ކަންތައް ކުރަން އެހީވާށޭ.